대한민국은 트로트의 천국이죠. 실력있는 가수들이 많이 나오고 있는데 저도 그래서 트로트 연주를 많이 합니다. 이번에는 제가 만든 노래인데 많은 분들이 로고송으로 사용하고 있습니다. 이번에 해양경찰청의 홍보송으로 들어갔습니다. 이처럼 제 노래대로 하고 이처럼 동두천의 홍보송으로 바로 만들어드리겠습니다. 애창고 트로트 주자! 이처럼 동두천의 홍보송으로 들어갔습니다. 홍보송으로 들어갔습니다. 그녀의 행사 premiersonos 노동산에서 må oportunidad? 오직 청평기 채널으로 들어갔습니다. 부드러울 수 있을터에 참가하십니다. 대한민국의 삶에도 많고 많지만 그중의 최고는 범위는 범위는 차 우리까지는 범위는 차, 이제는 차, 이제는 승리는 범위는 차 범위는 차, 범위는 차, 범위는 차, 범위는 차 범위는 차, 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 범위는 차 전신이 사신 것 내 사랑의 목소리로 내 사랑이 있었네 내 사랑의 목소리로 내 사랑이 있었네 내 사랑의 목소리로 내 사랑이 있었네 내 눈을 외치고 내 사랑의 목소리로 내 사랑이 있었네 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 감사합니다.